따라하지 마. 진짜 뭐하냐고. 또 시작이네 이거. 난 미친놈이다. 넌 미친놈이다. 그만해 제발 좀. 내 머리 뒤다 대면 집었어. 얘는 또 왜 나를 미치게 만드는가. 미친놈아 그래 너 대체 언제까지 이놈에게 당하는가. 아마 이 유튜브 채널이 끝날 때까지. 제발 그만해. 야 좀 돌아볼라 뒤지겠네. 너 말고나 유튜브에 올리지마. 유튜브에 올릴 거야. 야 왜 안 따라하냐. 노란 딱지 무서워서 욕은 못하겠다는 거. 나중에 편집할 때 이거 삐 처리해주세요.